พี่น้อง ว้าย ข้อยดีใจหลาย ข้อยดีใจอีกแล้ว ดีใจอีกแล้ว ทายาทหมอลำใหญ่ หมอลำคณะแรกของประเทศไทย รัตนศิลป์ อินตาไทยราษฎร์ ทายาทเพิ่นมาแชร์โพสต์ข้อย พระเอกใหญ่สุริยามาแชร์โพสต์ ไม่ใช่แต่พระเอกใหญ่นี่ นางเอกเจี๊ยบฐิติมาก็มาแชร์โพสต์ ทายาทรุ่นที่ 3 น้องตุ้ยชินวัตรก็มาแชร์โพสต์ เสียงอึ่งคนเก่า โอ้ย ดีใจ ดีใจ หลังจากข้อยนำเสนอบอสน้อย ทายาทรุ่นที่ 3 รุ่นที่เป็นตาฮักที่สุดๆ ในตอนนี้ คือน้องปลื้ม ณัฐวิโรจน์ กับน้องตุ้ยชินวัตร เป็นทายาทรุ่นที่ 3 เป็นลูกของหัวหน้าใหญ่กับหัวหน้าเจี๊ยบ พี่น้องเอ๋ย นำเสนอเพิ่นว่าเพิ่นเอาทายาทรุ่นที่ 3 ขึ้นมาแล้วเด้อ รัตนศิลป์ อินตา น่ารักสุดๆ คนแห่มาเบิ่งกันแตกโคบๆ งานไหลเข้ามาเทมา หลั่งมาเทมาปานน้ำแก่ง ไปแสดงทางใดแท้ เอฟซีแตกจนล้นอังสนาม ข้อยนำเสนอไปพี่น้องเอ๋ย ข้อยชื่นชมทายาทรุ่นที่ 3 เพิ่น น้องปลื้ม น้องตุ้ย บัดนี้บรรดาบอสๆ เพิ่นเนาะ บรรดาทายาทรัตนศิลป์พากันแห่มาแชร์โพสต์ข้อย โอ้ย ข้อยดีใจ หัวหน้าใหญ่สุริยาลาวว่ามาแชร์ ลาวก็ว่าจั่งซี้ล่ะ ขอบคุณความเมตตาฮักแพงหลานน้อยทั้งสอง น้องตุ้ย น้องปลื้ม รัตนศิลป์เด้อครับ อาจารย์เสียงอึ่งคนเก่าครับ แต่ฟังเว้าก็มีความสุขม่วนนำแล้วครับ ว่าซั่น เอ้ย หัวหน้าใหญ่ว่าดีหลายสู่ พระเอกเทิงลำเทิงยิ้ม พระเอกยิ้มดี บัดนี้นี่ เจี๊ยบฐิติมา นางเอกหมอลำพื้น อันกำมาขอบคุณมาจั่งซี้ล่ะ แชร์โพสต์ลาวก็ว่า ขอบคุณกำลังใจที่ให้ลูกหลานเด้อค่ะ ว่าซั่น ยกมือสาธุโพสต์ โอ้ย ตาฮักหลายสู่ ราชินีหมอลำพื้น เจี๊ยบฐิติมา แห่งรัตนศิลป์ อินตาไทยราษฎร์ นอกจากนั้นบอสน้อยทายาทล่าสุดของรัตนศิลป์ ลูกชายของเจี๊ยบฐิติมา เจี๊ยบฐิติมา น้องตุ้ยชินวัตรก็มาแชร์โพสต์เด้ ตุ้ยกราบขอบพระคุณครับ ว่าซั่น ยกมือไหว้แล้วก็ยิ้ม อ้าย หัวใจข้อยสิละลาย ทายาทรัตนศิลป์เขาเจ้าคือเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่งแท้ หวังแต่เว้าข่าวให้พวกเขาข่าวเดียวหนึ่งดี บัดนี้แชร์โพสต์ข้อยแตกโคบๆ โอ้ย ขอบคุณหลายๆ ให้พากันปังๆ ให้พากันดังๆ เด้อ ให้มีเอฟซีหลายๆ คนมาจ้างหลายๆ งานเข้าว่าซั่น แห่มาปานน้ำแก่ง ไปแสดงทางใดแท้ เอฟซีแตกจนล้นอังฮอฟอ บัดนี้นี่บอสนุเนาะ ตอนนั้นบอสนุลาวก็เขียนโพสต์ไปว่า โอ้ย อยากให้พี่เจี๊ยบพาน้องตุ้ย พาหลานตุ้ย มาขึ้นเวทีรับเชิญกับน้องอาอาย กับหัวหน้านก บอสนก พงศกร ไฮพนาวานั่นน่ะ บัดนี้นี่ หลังจากเขียนโพสต์ไป โอ้ย คนก็เชียร์หลายติเนาะ บอสนุเขียนโพสต์ไป ลาวก็เลยติดต่อไปหาอีแม่สวาราเลย ว่าขอน้องตุ้ย น้องปลื้ม ขอบรรดาศิลปินพี่เจี๊ยบพี่ใหญ่ล่ะมาขึ้นเวที อีแม่สวาราอนุญาตทันทีพี่น้องเอ๋ย ตอนบอสนุโทรไป แม่สวาราก็มาไลฟ์สดเนาะ ว่าบอสนุโทรไปแล้ว ลาวก็ถามว่า บ่เครียดให้แม่ติ ว่าซั่นว่า ถามบอสนุว่าบ่เครียดให้แม่ติ เป็นหยังจั่งว่าจั่งซี้ ว่าติ เคยมีกรณีกันพี่น้อง แม่สวาราไลฟ์สดดุเดือดด่าบอสนุ บอสหน้าแหล่ พะนะว่า เนื่องจากบอสนุ บอสหน้าแหล่ ลาวก็มาเตือนด้วยความฮักความเป็นห่วง เนื่องจากว่าบอสนุเนี่ยเสมอเหมือนว่าเป็นลูกชายของรัตนศิลป์ อินตาไทยราษฎร์ ออกจากอินตา บอสนุน่ะพี่น้องเอ๋ย ลาวมาแชร์ว่า เห็นว่าศิลปินหลายผู้หลายคนน่ะหลั่งออกไปทางอื่น ลาวก็เลยแชร์ว่า อยากให้แม่รักษาศิลปินไว้แน่ อย่าให้เขาไปทางอื่นหลาย คันมาหาเสียงวิหกเนี่ย คันแม่อยากเอาไปตอนใดแม่ลูกก็คืนให้เด้ เขาไปทางอื่นไปแล้วไปเลย ถ้าเขาไปแล้วไปแล้ว วงเฮาสิบ่กลายเป็นวงฮ้างติ ว่าซั่น อีแม่สวาราเครียดหลาย ปาดโธ่ มันกล้าว่าปานนั้นติ บอสนุ บอสหน้าแหล่ ว่าซั่น ลาวก็ฮ้ายบอสนุไปพี่น้องเอ๋ย แต่ว่าบอสนุก็บ่เครียดหรอก ลาวถือว่าแม่สวาราเป็นแม่ลาว พ่อบุญถือเป็นแม่ลาว นับถือพี่ใหญ่ พี่เจี๊ยบ พี่หนึ่ง ว่าซั่นว่านั่นน่ะ ที่เตือนไปน่ะ เตือนด้วยความฮัก พะนะว่า เตือนด้วยความรู้สึกดีๆ กันนั่นละ กันอันนั้นละ แล้วก็แล้วไป แล้วก็แล้ว บ่เป็นฮอยคือแมวเหยียบขี้เถ้าดอก ก็เว้าให้ฟังหน่อยหนึ่งหั่นละ แต่ว่าบอสณุน่ะบ่เคยคิดเครียดคิดขมอะไรเลย แต่ผู้เฒ่าก็เลยถามว่าบ่เครียดให้แม่ติ ซั่นว่าบ่เครียดดอก จั่งใดก็นับถือเป็นแม่คือเก่า ว่าซั่นว่านั่นน่ะ อีแม่สวรักษ์ก็ยิ้ม ก็เชียร์หลานน้อยแหน่เด้อ สิให้หลานไปขึ้นเวทีนำ ให้นั่งคู่กันกับหลานสองคนล่ะ บอสปื้มกับบอสตุ้ย พี่น้องเอ๋ย ขึ้นวันที่ 27 บ้านหนองสาด ตำบลสว่างแดนดิน อำเภอสว่างแดนดิน จังหวัดสกลนคร ใกล้ไปเชียร์กันหลายๆ พี่น้องเอ๋ย หรือว่าผู้ใดสิซื้อบัตรเข้ากลุ่มได้สดสตรีมมิ่งก็ได้ วันที่ 24 เมษาเด้อ นางเอกเจี๊ยบ ฐิติมา ราชินีหมอลำพื้นก็ไป แล้วก็อันพระเอกใหญ่สุริยะก็ไป พี่น้องเอ๋ย โอ้ย ก็พากันปังๆ พากันดังๆ เด้อ บอสน้อยเอ๋ย บอสตุ บอสตุ้ย บอสตุ ผัดว่า บอสตุ้ย บอสตุ้ย บอสปื้มเอ๋ย ให้หมอลำพื้นกลับมาดังๆ อีกเทื่อหนึ่ง พี่น้องเอ๋ย กำลังหัด กำลังเฮียน ไก่กำลังโป่งปีก พี่น้องเอ๋ย จักหน่อยก็สิบินได้พึบๆๆๆ ดอก เป็นแรงใจให้บอสตุ้ย เป็นกำลังใจให้บอสปื้ม บอสน้อย ทายาทรุ่นที่ 3 แห่งรัตนศิลป์อินตาทยราช เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ